ไปเบิ่งข่าวนี้กันดีกว่า สุนัขตำรวจนะครับ ซอยเจ้าหน้าที่จับพ่อค้ายาเสพติดสามพี่น้อง ซุกยาบ้าไว้ 2.9 หมื่นเม็ด หรือว่า 29,000 เม็ดนั่นแหละพี่น้องครับ ไปเบิ่งข่าวนี้ครับ เหตุเกิดขึ้นอยู่ไส สุนัขตำรวจหนองไข่ตุ๋นไข่หวานนะครับ ดมกลิ่นซอยเจ้าหน้าที่จับพ่อค้ายาเสพติดสามพี่น้อง หลังซุกซ่อนยาบ้ากว่า 20,000 กว่าเม็ด ในท่อรองปูนคอนกรีตที่จังหวัดสุพรรณบุรีครับ มาเบิ่งเหตุการณ์นี้ครับ 2 กุมภา 2569 พลตำรวจตรีวัชรินทร์ ประสบดีครับ ผู้บังคับการตำรวจภูธรจังหวัดสุพรรณบุรี ได้เปิดเผยว่าเมื่อเวลาประมาณ 23 นาฬิกาของวันที่ 1 กุมภาที่ผ่านมาครับ พันตำรวจเอกพีระ อัศวพิบูลผล รองผู้บังคับการตำรวจภูธรจังหวัดสุพรรณบุรี ได้สั่งการให้ผู้กำกับการสืบสวนภูธรจังหวัดสุพรรณบุรี ชุดปฏิบัติการป้องกันปราบปรามยาเสพติดภูธรจังหวัดสุพรรณบุรี ชุดที่ 2 เจ้าหน้าที่ตำรวจ สภ.หนองหญ้าไซ และสุนัขตำรวจ กก ถปภ ภูธรภาค 7 นะครับ ลงพื้นที่สืบสวนจับกุมยาเสพติดในพื้นที่อำเภอหนองหญ้าไซ หลังจากสืบทราบว่ามีบ้านหลังหนึ่งครับ ในหมู่บ้านหมู่ที่ 2 ตำบลแจงงาม อำเภอหนองหญ้าไซ จังหวัดสุพรรณบุรี มีการลักลอบจำหน่ายยาเสพติดกันอย่างบ่เกรงอกเกรงใจกฎหมายแม้แต่น้อย บ่ย้านมันทั่วไปนะครับ ตำรวจก็ โอ้ย เฮ็ดจั่งซี้ กำขี้กะโปปาดซานดัง ข่อยคักๆ ตั๊วนี่ เจ้าหน้าที่กับตำรวจก็เลยได้นำกำลังพร้อมกับสุนัขตำรวจเข้าไปตรวจค้น แต่คนในบ้านไหวตัวทันครับ พากันหลบหนีออกจากบ้านหลังดังกล่าว และเจ้าหน้าที่จึงได้แล่นไล่ติดตามไปกระทั่งสามารถจับกุมเอาไว้ได้ ทราบชื่อคือนายสมเกียรติ หรือว่าเกียรติ อายุ 59 ปี นายทวี หรือว่าจ้อน อายุ 61 ปีครับ แล้วก็นายสวิง โอ้ สามพี่น้องนะครับ 52 59 61 ก็ โอ้ บั้นปลายแล้วเราก็ได้ ซึ่งทั้งสามคนเป็นพี่น้องกันครับ นะฮะ โดยนายสมเกียรติเนี่ยก็ยังติดกำไล EM อยู่เด้ เคยถูกจับกุมคดียาเสพติดมาเมื่อปี 2559 ฮอด 2567 เพิ่งพ้นโทษออกมาได้บ่โดน เพิ่นว่ายังติดกำไล EM อยู่นะครับ และนอกจากนั้นครับ จากการตรวจค้นเบื้องต้น ยังบ่พบซากของกลางยาเสพติด แต่เจ้าหน้าที่มั่นใจว่าต้องแม่นแน่นอน การข่าวบ่น่าสิผิดแล้วว่า ต้องนำเอายาเสพติดซุกซ่อนอยู่ภายในบริเวณบ้านแน่นอน วันต่อไปเจ้าหน้าที่ก็เลยได้นำเจ้าสุนัขตำรวจสองนายนำกันนะครับ สุนัขตำรวจตรีไข่หวานนะครับ แล้วก็สุนัขตำรวจโทถุงทอง โอ้ หรือว่าไข่ตุ๋นนั่นแหละนะครับ ไข่หวานกับไข่ตุ๋นพี่น้องครับ ออกดมกลิ่นสูดพิสูจน์กลิ่นซะแล้ว แม่นว่าด้วยฆานประสาทของจมูกที่ว่องไวนะครับ กระทั่งสุนัขตำรวจนะ พาเจ้าหน้าที่พี่น้องครับ ไปที่ท่อรองปูนคอนกรีตครับ น่าสงสัยนะ พอก้มเบิ่งเท่านั้นละนะฮะ พบกับถังพลาสติกนะครับ ซึ่งก็เป็นถังสีส้มครับ ซุกซ่อนอยู่ในร่องปูนข้างในข้างบ้านนั่นล่ะ จึงได้นำออกมาเปิดเบิ่งนะ พบยาเสพติด แล้วก็เป็นยาบ้าสองมัดนำกันครับ รวมทั้งกระเป๋ามียาไอซ์อีกสองถุง และสุนัขตำรวจยังพาไปที่คอกวัวครับ พบยาเสพติดซุกซ่อนอยู่ใต้ร่างให้อาหารพี่น้องครับ ของวัว โดยของกลางยาเสพติดที่พ้อทั้งเบิดครับนะครับ ประกอบไปด้วยยาบ้าทั้งเบิด 29,860 เม็ด แล้วก็ยาไอซ์อีกประมาณ 485.81 กรัม นอกจากนี้ก็ยังค้นพบอาวุธปืนพกสั้นขนาด 9 มม. บ่มีทะเบียนครับ จำนวนหนึ่งกระบอก กระสุนปืนขนาด 9 มม. 72 นัด ป๊าดโธ่ นะครับ ซ่อนอยู่ในถังขยะหน้าบ้าน พร้อมทั้งยึดเครื่องชั่งดิจิตัลนะครับ จำนวนหนึ่งเครื่อง รถยนต์อีซูซุสีเทาคันหนึ่ง แล้วก็โทรศัพท์มือถือเครื่องหนึ่งนะครับ บอกง่ายๆ ว่าบ่ยังจักแนวล่ะไป โดยนายสมเกียรติก็ได้รับว่านะ ยาเสพติดที่ได้ซื้อมาจากนายหนึ่ง บ่ทราบชื่ออีหลี นามสกุลอีหลีนะครับ บ้านอยู่อำเภอด่านซ้างนะ จังหวัดสุพรรณบุรีพุ้นละนะฮะ เพื่อนำมาแบ่งขายให้กับนักเสพภายในพื้นที่ กระทั่งเจ้าหน้าที่ตำรวจพาสุนัขตำรวจมาดมกลิ่นตรวจค้นจนพ้อของกลางยาเสพติดดังกล่าว จึงได้ถูกจับได้สามพี่น้องเลยวันต่อไป จากนั้นเจ้าหน้าที่จึงได้ควบคุมตัวผู้ต้องหาทั้งเบิดครับ พร้อมกับของกลางส่งพนักงานสอบสวน สภ.หนองหญ้าไซ ดำเนินคดีร่วมกันจำหน่ายยาเสพติดนะครับ และดำเนินคดีตามขั้นตอนของกฎหมายต่อไปนะครับ บ่มีผู้ใดได้ลื่นกันครับ พี่น้องสามคน ถูกจับทั้งสามคน อายุก็บ่น้อยล่ะพี่น้องครับ อายุเกินเคิ่งร้อยแล้ววันต่อไป เพิ่นก็ยังม่วนกุบอยู่ในการที่สินะ ทำมาค้าขายสิ่งที่ผิดกฎหมายอยู่เนาะ โอ้ย จะแม่นใช้ชีวิตคุ้มคักเนาะหมู่เจ้านี่ นี่กะเจ้าอาวาสวัดถึงกับเป็นลมครับ หลังเห็นกุฏิโบราณไฟไหม้ อันนี้เหตุเกิดขึ้นเมื่อวานนี้ รู้สึกว่าสิอ่านไปแล้วเด้ข่าวก็ได้ มาเบิ่งอีกสำนักหนึ่งก็แล้วกัน ฟังหลายๆ ด้านนะครับ นี่กะเจ้าอาวาสวัดถึงกับเป็นลม หลังเห็นกุฏิโบราณถูกไฟไหม้เหลือแต่ซากพี่น้อง โอ้ย ผู้ใดเห็นก็หดหู่ล่ะพี่น้องครับ แม่นบ่ บ่แม่นธรรมดาวันต่อไป อยู่มาเป็นร้อยๆ ปี คาดว่าเสียหายมากกว่า 200 ล้านพุ้นเด้ หรือว่าประเมินค่าบ่ได้ครับ เพราะว่า โอ้ นะ เป็นของเก่าแก่ของโบราณเนาะนะครับ เมื่อวานนี้ครับ 9 นาฬิกา 30 นาที 2 กุมภาพันธ์ 2569 นายพัชระ สิมาเสถียรนะครับ รองผู้ว่าราชการจังหวัดลำปาง พร้อมด้วยนายธนารัตน์ สายเทพนะครับ นายอำเภอเมืองจังหวัดลำปาง นายปุณณศิลป์ มณีนันท์ นายกเทศมนตรีนครลำปาง เจ้าหน้าที่ที่เกี่ยวข้องเดินทางลงพื้นที่ตรวจสอบในความเสียหาย หลังจากเพลิงได้ไหม้กุฏิไม้เก่าแก่อายุกว่า 100 ปี ภายในวัดม่อนปู่ยักษ์ หรือว่าวัดม่อนสันฐานนะครับ ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ซึ่งกะยังพ้อกลุ่มควันไฟบางจุดครับ ปะทุขึ้นวันต่อไป เป็นระยะระยะนะ กู้ภัยสมาคมกู้ภัยลำปาง กู้ภัยสว่างลำปาง และเจ้าหน้าที่ดับเพลิงเทศบาลนครลำปางครับ ยังคงฉีดน้ำหล่อเลี้ยงเอาไว้เพื่อบ่ให้ไฟปะทุขึ้นอีกรอบ พร้อมกับเตรียมประสานรถแบ็คโฮรื้อซากนะครับ สำรวจความเสียหายอย่างละเอียดก่อน ส่วนพระพุทธรูปองค์ใหญ่อยู่ระหว่างการตรวจสอบว่ามีความเสียหายหลายหน่อยส่ำใด เพิ่นว่าจั่งซั้น นายประสงค์ มานพนะครับ เป็นอดีตไวยาวัจกรวัด เปิดเผยว่าชาวบ้านในพื้นที่รู้สึกสะเทือนใจขนาดบางรายถึงกับฮ้องไห้ เพราะวัดม่อนปู่ยักษ์เนี่ยเป็นศูนย์รวมจิตใจของชาวบ้านในชุมชน หากมีการบูรณะหรือว่าฟื้นฟูขึ้นมาใหม่ เชื่อว่าจะบ่สามารถกลับมาคือเก่าได้ และก็ที่น่าเป็นห่วงที่สุดก็คือเจ้าอาวาส ซึ่งเป็นผู้ทุ่มเทดูแลบูรณะและประสานงานพัฒนาวัดมาโดยตลอด เมื่อเดินทางกลับมาวัดเห็นสภาพกุฏิไฟไหม้เสียหายครับ ถึงกับเป็นลม สร้างความสะเทือนใจให้กับชาวบ้านที่พบเห็นเป็นอย่างหลายครับ เบื้องต้นคาดว่าความเสียหายจากเหตุเพลิงไหม้ในครั้งนี้อาจจะบ่ต่ำกว่า 200 ล้านบาทนะ หรือว่าอาจจะบ่สามารถประเมินค่าราคาได้ เนื่องจากเป็นโบราณสถานและศิลปกรรมที่ทรงคุณค่าที่อยู่มายาวนานพี่น้องครับ หลักร้อยปี โอ้ย แต่เสียดายเนาะพี่น้องเนาะ ไหม้ไปต่อหน้าต่อตานะ หายไปกับตานี่แหม ความสวยงาม ความรุ่งเรืองในอดีตเนาะพี่น้องนะ สร้างได้งามปานนี้แสดงว่าในอดีตนี่รุ่งเรืองขนาดวันต่อไปวัดนี่นะครับ ถึงได้สร้างแบบอลังการได้ขนาดนี้นะครับ อันนี้บ่แม่นว่าเพิ่งสร้าง แต่ว่าคนที่อยู่ปัจจุบันเพิ่นก็บูรณะปฏิสังขรณ์ขึ้นมาให้ลูกให้หลานได้เบิ่งครับ โอ้ย เสียดายเนาะ นี่ล่ะกาลเวลาพี่น้องเนาะ มันกลืนกินทุกสิ่งทุกอย่างคือจั่งว่า ไปอีกจักข่าวหนึ่งกันนะพี่น้องครับ โจรใจเย็นก่อเหตุมา 2 ชั่วโมงนะ ย่องกวาดทรัพย์หน้าอัฐิพ่อ เอ้า มาสร้างว่าแท้ คือบ่ลุกขึ้นมาจัดการมันจักบาดแหน่อีพ่อเอ้ยนะฮะ มาเบิ่งครับ ข่าวนี้ครับ เกิดเหตุหนุ่มสุดแค้นใจครับ พ่อเพิ่งเสียชีวิตได้สัปดาห์เดียวเท่านั้น พาแม่มาอยู่นำที่กรุงเทพฯนะ ติดกล้องวงจรปิดรอบบ้านเลย ถูกงัดนะครับ ถูกโจรงัดบ้าน ก่อเหตุอย่างใจเย็นครับ ร่วม 2 ชั่วโมงนะ เพราะว่าบ่มีคนอยู่เด้นะ กวาดทรัพย์สินไป พระเครื่องนะ ต่อหน้าอัฐิ แล้วก็รูปถ่ายของพ่อเลย วอนตำรวจ สภ.ศรีนคร ล่าจับโตมาดำเนินคดีให้ได้แน่ เหตุนี้ครับเกิดขึ้นเมื่อผู้สื่อข่าวนะครับ รายงานเมื่อวันที่ 2 กุมภาพันธ์ 2569 ที่ผ่านมาเมื่อวานนี้ นายอาทิตย์ อายุ 39 ปี พนักงานบริษัทเอกชน ร้องเรียนสื่อมวลชน เนื่องจากบ้านสองชั้นของตนเองนั้น ซึ่งตั้งอยู่ในพื้นที่หมู่ที่ 6 ตำบลคลองมะพลับ อำเภอศรีนคร จังหวัดสุโขทัยครับ ถูกงัดนะครับ ถูกโจรงัดบ้าน เอาทรัพย์สินไปเกือบเบิดเฮือนนะครับ เอาไปจำนวนหลาย แล้วก็ส่วนใหญ่ก็เป็นพระเครื่องที่ตั้งแต่สมัย รุ่นคุณปู่คุณทวดพุ้นละ โดยมีหลักฐานเป็นคลิปวิดีโอจากกล้องวงจรปิดสามารถบันทึกเอาไว้ได้ นายอาทิตย์บอกว่าพ่อของตนได้เสียชีวิตเมื่อวันที่ 14 มกราคม 2569 ที่ผ่านมานี่เอง หมาดๆ เลยครับ แล้วก็ได้พาแม่มาอยู่ที่กรุงเทพฯ ตั้งแต่วันที่ 24 มกราคม 2569 นะ ซึ่งก็ปล่อยบ้านถิ่มเอาไว้ให้ญาติเบิ่งแยงดูแล โดยติดกล้องวงจรปิดรอบบ้านเลยนะฮะ แล้วก็นอกจากนั้นก็ยังเพียงแค่ 1 สัปดาห์กว่าๆ ก็มีโจรนะครับ เป็นชายรูปร่างสันทัด แต่แต่งกายอำพรางใบหน้านะครับ ปีนเข้ามาในบ้านทางหน้าต่างชั้นล่างบริเวณห้องนอนของแม่ เวลาประมาณตี 3 20 นาที ก่อนจะค้นของมีค่าอย่างใจเย็นเลย กินเวลากว่า 2 ชั่วโมงครับนะ จึงออกไปทางเก่านะ ช่วงเวลาประมาณตี 4 45 พะนะ ได้ทรัพย์สินมูลค่านับแสนบาทเลยนะ ทั้งนี้ครับ ผู้ก่อเหตุได้เอาพระเครื่องที่พ่อของตนเองบูชาเอาไว้ แล้วก็มักจะคล้องคอเสมอไปนำนะ แถมก็ยังยกพระพุทธรูปที่ตั้งเอาไว้บูชาตรงชั้นสองของบ้านนั่นล่ะ เอาไปนำ โดยคนร้ายได้ลักทรัพย์สินต่อหน้าอัฐิและรูปของพ่อตนที่ตั้งเอาไว้ในบ้านนั่นล่ะ โดยบ่เกรงใจดวงวิญญาณแม้แต่น้อย หลังจากเกิดเหตุนะครับ ก็ได้โทรศัพท์แจ้งกับเจ้าหน้าที่ตำรวจ สภ.ศรีนคร เพื่อเร่งล่าตัวคนร้าย พร้อมกับประสานญาติให้มานำทรัพย์สินที่ยังเหลืออยู่ไปเก็บไว้โดยด่วน ทางด้านนายอาทิตย์ก็ยังได้บอกว่าขอประณามผู้ก่อเหตุเด้อ เพราะว่าตั้งแต่เกิดมาบ้านหลังนี้บ่เคยมีโจรขึ้นมาบ้านเลย คาดว่าน่าจะเป็นคนในพื้นที่นั่นล่ะ ซึ่งรู้ว่าบ้านหลังนี้บ่มีผู้ใดอยู่ พร้อมกับวิงวอนให้เจ้าหน้าที่ตำรวจเร่งล่าตัวผู้ก่อเหตุมาดำเนินคดีมารับโทษตามกฎหมายโดยด่วนเลย เพราะได้ยินว่าเมื่อบ่โดนมานี่ครับ มีวายร้ายย่องเบาขึ้นบ้านหลังอื่น สร้างความเดือดร้อนให้กับคนในพื้นที่คือกัน วันต่อไป อันนี้มีหลักฐานแล้ว วันต่อไป มีกล้องวงจรปิดที่มันติดเอาไว้ โอ้ย โพดโพเนาะ เนี่ย ซะแม่นเป็นตาหน่ายคักซะ ว่าแม่นเฮือนเจ้าของแหม อีกข่าวหนึ่งครับ ระดมบุญ ลงทุน 1,000 แลกเงิน 1 ล้าน แม่นแนวใดเนาะบาดทีนี้นะฮะ รวบขบวนการระดมเงินบุญ ลงทุน 1,000 แลกเงิน 1 ล้าน พุ่งเป้าลวงคนวัยเกษียณ สูญเสียเงินเก็บบั้นปลายชีวิตพะนะ โอนซ้ำเพราะเสียดายนะ เงินที่ลงทุนไปแล้ว ขบวนการนี้มีเงินหมุนเวียนกว่า 600 ล้านบาท ป๊าดโธ่ ผู้หาเงินเนี่ยก็หานะครับ บ่รู้ว่าถูกต้องบ่ถูกต้องก็พากันหา ซะแม่นอยากรวยคักเนาะ เนาะ กองบัญชาการตำรวจสอบสวนกลาง โดยกองบังคับการปราบปราม หรือว่า บกป. นี่ล่ะ เจ้าหน้าที่ชุดตรวจค้น นำโดยพันตำรวจโทสรายุทธ ทองน้อย สารวัตรกองกำกับการ 3 บกป. พร้อมกันจับกุมตัวผู้ต้องหาทั้งหมด 11 คนครับ ร่วมกันฉ้อโกงประชาชน ร่วมกันกู้ยืมเงินที่เป็นการฉ้อโกงประชาชน สมคบฟอกเงิน แล้วก็ตรวจยึดของกลางจำนวน 206 รายการ มูลค่าความเสียหาย 250 ล้าน พี่น้อง ป๊าดโธ่ เว้าถึงเงินล้าน บ่ได้เว้าถึงเงินหมื่นเงินพัน สำหรับคดีนี้ครับ ในช่วงปลายปี พ.ศ. 2568 กลุ่มผู้เสียหายหลายรายในภาคอีสานร่วมกัน เดินทางเข้ามาร้องทุกข์กล่าวโทษต่อพนักงานสอบสวนครับ กองกำกับการ 3 บกป. ในกรณีถูกหลอกชักชวนให้ลงทุนโครงการที่เรียกกันว่าเงินบุญ อ้างผลตอบแทนสูงกำไรหลายเท่าโต ภายใต้โครงการ 1,000 บาทแลก 1 ล้านบาทพะนะ สร้างความน่าเชื่อถือในการแอบอ้างโครงการหลวงพร้อมงัดสารพัดมุกหลอกเอาเงินเบิดโต สุดท้ายกะบ่ได้ผลตอบแทน จากการสืบสวนทราบว่าขบวนการดังกล่าวเป็นเครือข่ายหลอกลวงประชาชนในลักษณะอย่างเป็นระบบ มีการแบ่งหน้าที่กันไปแอบอ้างโครงการสำคัญๆ ของรัฐ เพื่อสร้างความน่าเชื่อถือ ทำให้มีผู้เสียหายหลงเชื่อว่าการลงทุนดังกล่าวเป็นโครงการที่ถูกต้องนะครับ ได้รับการสนับสนุนจากหน่วยงานสำคัญๆ ของประเทศ ภายในกลุ่มมีการจัดประชุมผ่านเสียงและก็ข้อความ เพื่อชักจูงได้กดดันและก็เร่งเร้าสมาชิกให้ร่วมลงทุน โดยอ้างผลตอบแทนสูงผิดปกตินะครับ ลงทุน 1,000 บาท ภายใน 1 เดือนจะได้ค่าตอบแทน 1 ล้านบาท เพิ่นว่า ปาดโธ่ มันมาสิง่าย มันคนก็รวยเบิดประเทศเท่าแล้ว คันมันดีปานนั้นนะครับ แต่ก็เมื่อถึงกำหนดจ่ายผลตอบแทนกลับอ้างเหตุขัดข้อง แล้วก็เปิดโปรโมชั่นใหม่ หลอกให้ผู้เสียหายโอนเงินเพิ่มเติมอย่างต่อเนื่อง เงินเก่าก็ถอนบ่ได้ครับ เอาลงทุนต่อก็แล้วกันซะแล้ว โดยกำหนดเงื่อนไขให้สมาชิกส่งเงินเพื่อรักษาสถานะทางบัญชีเอาไว้ บ่ซั้นเจ้าสิหลุดเด้ เจ้าหลุดเด้เนี่ย หากบ่โอนเงินครับตามที่กำหนด จะถูกตัดชื่อออกจากกลุ่มนะ ทั้งๆที่บางเทื่อโอนไปหลายแล้วเนาะ ส่งผลให้ผู้เสียหายจำนวนหลายครับหลงเชื่อ แล้วก็โอนเงินซ้ำหลายเทื่อนำกัน กลุ่มขบวนการนี้ตั้งมุ่งเป้าไปที่ผู้สูงอายุ และก็ผู้ที่อยู่ในวัยเกษียณอายุราชการ ซึ่งก็มีเงินเก็บบั้นปลายชีวิตซะแล้ว เห็นบ่ หลายรายสูญเสียเงินหลักล้าน ซึ่งก็ทั้งนี้ในความเป็นจริงแล้ว บ่มีการลงทุนใดดอกครับเกิดขึ้นนะครับ เงินทั้งเบิดก็ถูกโอนหมุนเวียนภายในเครือข่ายนั่นละ แล้วก็นำไปใช้ประโยชน์ส่วนตัว แล้วก็แปรสภาพเป็นแนวอื่นครับ ไปหาซื้อทอง เก็งกำไรทอง รถหรูพู้นแหล้ว ท่องเที่ยวเรือสำราญพู้นแหล้ว โอ้ย สิแม่นคักเนาะ โพดโพ เมื่อตรวจสอบบัญชีของกลุ่มผู้ต้องหาพบว่ามีเงินหมุนเวียนรวม 600 ล้านบาทครับ กลุ่มผู้ต้องหาที่มีการใช้ชีวิตอย่างหรูหราเด้ กินหรูอยู่สบาย แต่บ่แม่นเงินเจ้าของ สวนทางกับความเดือดร้อนของผู้เสียหายครับ ที่สูญเสียเงินเก็บแล้วก็บั้นปลายชีวิต นอกจากนี้ครับ ยังปรากฏว่ากลุ่มผู้ต้องหายังคงมีพฤติการกระทำความผิดอย่างต่อเนื่องจนถึงปัจจุบัน แล้วก็มีการจัดตั้งบริษัทขึ้นเพื่อฟอกเงินนะ นำเงินที่ได้จากการกระทำความผิดกลับไปแปรสภาพเป็นทรัพย์สินต่างๆ ทั้งนี้ครับ การตรวจสอบประวัติของกลุ่มผู้ต้องหา เพราะว่าหลายรายมีประวัตินะครับ การกระทำความผิด อาทิคดีร้ายแรง บ่ว่าสิเป็นทำร้ายร่างกาย ฉ้อโกง พ.ร.บ.ยาเสพติดจังซี้นะครับ ผู้ต้องหาซึ่งก็เป็นหนึ่งในแกนนำของขบวนการได้ให้การรับสารภาพว่าเหยื่อส่วนใหญ่ยังคงโอนเงินเข้าร่วมโครงการต่อไป เนื่องจากเสียดายเงินที่ได้ลงทุนไปก่อนหน้านี้ และก็เชื่อคำชักชวนให้กำลังใจนะครับ โดยเฉพาะกลุ่มผู้สูงอายุ เงินที่ได้จากการระดมทุน จะถูกส่งต่อไปยังหัวสายหรือว่าแกนนำของขบวนการซะแล้ว แม่นบ่ โอ้ย เขาเจ้าเฮ็ดเป็นขบวนการนะ เฮ็ดให้สร้างความน่าเชื่อถือ มันบ่มีหยังที่ได้กำไรเกินจริงครับ ได้กำไรง่ายๆ นะ ลง 10 นะ ได้ 100 ได้พัน ได้หมื่นจังซี้ดอกพี่น้องครับ บ่ซั้นคนก็รวยเบิดประเทศแล้วนะครับ อยู่ออมอแอแมไป พออยู่พอกินกันไป เบิ่งแยงกันไป มีเหลือแบ่งปันนะครับ หรือว่าบ่มีก็ต้องดิ้นรนค้นหาในทางที่สุจริตครับ แค่นี้ครับ ชีวิตก็สิบ่มีเรื่องที่มันมารบกวนจิตใจ เฮ็ดให้เฮาเสียประวัติการเป็นมนุษย์ แม่นบ่พี่น้องว่า